สบายดีพ่อแม่พี่น้อง สบายดีหลังกล้อง ป๊าดโต มันหักกะล่มนี่ คือเป็นจังซี่ อันนี้เขาอีสัน ปูสาดถาเลย ฝนตกใส่แล้วมันล่มบ่ อันนี้ของยาดอนนะ โอ้ย ของใหญ่ขนาดของยาดอน อันนี้ของเฮา อันนี้ก็ของเฮา เรื่องทางลุ่มน่ะก็ของเฮาได้นะ พี่น้องเอ้ย ของยาดอนห่วงใหญ่เนาะ เป็นกอง กองขาวยาดอน ขาวๆ ของข่อยดำทีมันก็เลยห่วงน้อย เด้ ดำที เออ ปีหน้าสิบ่เอาซะอีกดอก เอา ข่อยเลยว่าเรากู้แหละนี่นะ บ่ทันกู้พอให้เนาะ ลุงเฮือนใกล้กัน ของหนูไอ้ ฮะ อ้าว น้ำเต็มไฮ่เต็มคันเลย ป้าจะว่า คันฝนมาอีก ข่อยย่านลงเอเล่อยู่เขาข่อยนี่ โอ้ย อย่าเฮ็ดแนวนั้นได้ ห้องไผเลยจนก่อยพุ้น ซึ่งอันนั้น ซึ่งกกสมพ่อน่ะเด้ อันเฮ้ย ไผอองคนหน่อย เออ อันนั้นนี่ แถวนี้ก็สุกเลยของเฮาน่ะ พอเกี่ยวเลยไหลเนาะ อันช่วงนี้นะ วานซืน วานนี่ คนอยากมาเกี่ยวเซลๆ เป็นไงล่ะเนี่ย เออ เอาไผก็ตัดเอาแล้ว แม่ญิงเขาเจ้าบ่มีเวียกบัดนี้ เขาเจ้าก็อยากมาหาเกี่ยวเขา ก็ได้หาได้ซื้อ เกี่ยวเอาแล้วมันจังมัดง่ายเนาะ มันเฟืองบ่หลาย เจ้าสิเกี่ยวหรือสิตัด นั่นแหละก็ได้ แบกกระสอบใบตองไปให้งัว ปลูกอยู่บ่อนพายกระสุกเลย บ่อนนองนะ มันหากยังอยากเป็นดอนอยู่ไดเนาะ ดอนอิ่ม ดอนบ่อิ่ม มันคือเป็นเท่านี้เนาะ จับมาทิ่มจักรตานี่ เอาบ้าง มันไต่นี้เนี่ย ไต่ปูไต่ หมอพาน หมอพานย่าน ยายๆ ออกมา ซุมเด็กน้อยเลาะกินนี่ละกินดีแท้ผู้ ซุมใหญ่ก็อยากออกเพราะซุมใหญ่บาดไปยัง แน่ ต้นมะเขือคืนนี่ไปใส่เลย อย่าทางถิ่มใด ก็เก็บไปอยู่ หรือจะตันทางงัวลอย ผู้ย่างไปมันวิทย์ผู้ เกลี้ยงอุดสูด บอก จะหุบออกบ่หรือมันเกลี้ยงนั่นนั่นเอง ขอกเพื่องนะ ก็แล้วมันเขากินจนเกลี้ยง ไปไปพูดกินใบตองพูด ไป มันป่งใหม่บ่เนี่ยอะ ป่งใหม่เนี่ย พี่น้อง พาเข้าสวนเลยมื้อนี้ โอ้ บักถั่วก็เต็มอันเนี้ยเลยวันนี้ เข้า ใช่เลย ต้นเตี้ย เฮ้ย ขึ้นหน่วยใหญ่แล้ว ก็ยังก็สิมาเห็น ใช่ โอ้ย นี่ก็โทษ เฮ็ดพันธุ์เลยนี่ ตะกี้ว่าเอาไม้หมากเดียว ผัดคนง่ายๆ ได้ก็แล้วว่าอีก มันก็ว่าอีกนี่ เฮ้ย กูจะก็จะบ่มาเอาบ่ สิมาเอา ผู้เคยมีประวัติหั่นดอก หมากโมก็ยังเสีย เก็บแล้วเนาะ อันนี้เนาะ เอาออกเลย อันเข่งแต่กระตานะ นี่พี่น้อง ปงไว้กระตานะ พี่เอามาไว้ทางหลังพระดาเลยกระตา เอาไว้ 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 แต่กระตาเนี่ยไว้ลูก เก็บแต่เข่ง เอามาแฝงนั่น เอากระปูนมาที่เส้นนี้ กึ๊บ อันนี้ เดี๋ยว เก็บหมากแตงพี่น้องเอ้ย เอาวะเนาะ เนาะ กินได้ได้ทำนี่ มันใหญ่ขึ้นมาอีก ขาวโบ๊ะเลยพี่น้องเอ้ย แต่สิบ่ใหญ่ปานใดรอบเนี่ย รอบก้อน รุ่นเทิงนี่ก็ขอเลาะแค่แหละแหละเนาะ แม่น อยากสุกเลยเด้ งอละงอกละแงะเลย เริ่มงอแล้ว เอารถงอๆ เทิงนะ มันสิอาหาร ไอ้บ่ปลามันใหญ่กว่าเด้ มันสิแก่ นี่คือใหญ่อยู่ ผมดูตัวนี้งอสามสั้นเลย ตัว มันแมงตัวนี้ โอ้ หน่อยนี่ ดวงเจาะนี่ ตัวสุนัข ใหญ่เลยพวก ป้าไปตัดสิขวัญมันสิอะไรแท้นะ จะไปนี่ชุดมันติเลย มันสิขาด จะไปบิดมัน บ่แล้วก็ว่าสิจับมาเบิ่ง จับก็จะไปบิดขวัญมันติล่ะ ความอันนั้นก็ปิ้นกลับมา มันหมุน มันสิขาด มันสิขาดย้อนเจ้าแล้วนี่ เอาแล้วตัวข่อยว่าล่ะ เอาแล้ว ฮะ ให้ไปเลย แตงกินก็มี โอ้ย ตกใจเบิดเลยว่าแตนต่อๆ พี่น้องเอ้ย จักมาแกเอาไว้อัน แนวนะ สามหมาก โอ้ย มีแต่หมากงามๆ เลยเนาะ สามหมากกับทางหลังอะ แม่นนี่สามหน่วยนี่แหละ โอ้ กำลังขึ้นพี่น้องเลย ถั่วก็มี หมากถั่วก็เป็น เพราะหมากถั่วระบาด มันคือเป็นเพี้ยไม่ลอยนะ กินได้เนาะ ทำนี่เนาะ จักสิเฮ็ดแนวใดพี่น้องเอ้ย เขาเจ้าว่าเอาซันไลต์ครับ อันแป๊บบ่ ผสมกัน ใส่น้ำมาฉีดใส่ เบิ่งสิเก็บเมือตำลองเบิ่งก่อน ฟังก่อน บางเลยนะ แซ่บบ่ถั่วรุ่นนี่ เอาแนวมาใส่ ข้างหน้าไป เหยียบยอดเรื่องแต่ แกงจริง มาหา โอ้ย เทิงบ่ได้เวลา เทิงก็มี นี่พี่น้องเอ้ย สั่นอุนุกนุกอุนุกนุก เอาเนาะนี่เนาะ อื่นมันเหื่อยก็ใหญ่ขึ้นมา คืออยากเน่าแล้วก็มีอ่ะ คันฝนตก ไม่เด้ ปะก่อนบ่ ปะก่อนเนาะ ข้างเดียว สมข้างเดียวพี่น้องเอ้ย แค่ไล่เก็บเอาไว้ โอ้ย เก็บเอาไว้ พยันมินนี่ ยันขี้ข้านเก็บอยู่ งามหน่อย ฮัลโหล ได้บ่ โอ้ ได้ไปทางผม ไป กลับ กลับ มันขีดอันนะ ขีดหญ้า หญ้ากำลังขึ้นมา เอ้า ออกดอกเลย เฉพาะลุงแหล่ว่ามันออกดอกหรือบ่ของเจ้าเพิ่นว่า ยังไง มันก็เห็นอยู่ เก็บเอาแม่หมากถั่ว ตำกินกับผักขะแยง ปิ้งปลาเค็งบ่ เก็บถั่วครับ นี่เขาจะได้หมากถั่วขาวนั่นนี่ กำลังเป็นเชียวเลย นี่ทางนั้น พาเขาหัวเขาสวนพี่น้องเอ้ย เก็บถั่วเก็บ เพลงเขาน้อยหนึ่งพี่น้องเอ้ย พักกล้องบ่ทัน เขาเจ้าเปิดเพลง เขาเจ้าสิ เพี้ยหลายพี่น้องเอ้ย เปิดโทรโขง เลยเนี่ย เขาจะเอายาฉีด เขาจะคล้องเก็บกิน สิลองเบิ่งมื้อแลงก่อน เพี้ย เสียงเพี้ย เสียงเพี้ย โอ้ย พี่น้องงามบ่พี่น้องเนี่ย เก็บใหม่ๆ สดๆ เลย เหี่ยงมาหน่อยติ สดๆ ใหม่ๆ งามๆ เลยพวกเรานะ เริ่มจะ ใช่ ขอด มันปีนมาใหม่ด้วย ฮะ เหี่ยงมา ไป ใส่กระต่า เก็บผักกะแยงก่อนแล้วบาดนี้ มื้อกินกับตำหมากถั่ว อยู่ได้หลาย อันเบิดเลย ใส่หมากถั่วก่อนนะ บ่ทันได้อันน่ะโหบ่ ยังเบ่งอยู่ พอสิเอาอันนี้ก่อน โอ้ย หมากนี่กินยังไงอยู่นี่ อะไร เอ้ย นี่ หมากนี่กินได้มัน เทิงขึ้นไปหั่นเด้ เอาโลดน่ะ นะ นี่ เออ โอ้ย ยังอ่อน บ่ มันจังแซ่บเฮ้ย ข้อยสิกิน เจ้าบ่กินกะ อยากสิกินบ่ คันมื้อสองมื้อเจ้าบ่มาลงมาเก็บ มันก็แก่ กินบ่แซ่บอีกไง ไง นี่หน่วยนี่เขียวอึนเลย อึนเลยนี่ ใช่ นี่ มันอ่อนบ่ ตำน่ะก็น้ำหลายหลาย ตัวที่ใหญ่นี่ส่ำแข้งอีกหน่อยบ่ ส่ำกันเลยกับแข้ง ใหญ่กว่า ใช่นี่ โอ้ยอยากจะ ร้อยเอาขาเข้าไปแทกมึงดู บ่พุ่น หน่วยนี่ หน่วยลายน่ะร้อย เอา ข้อยก็บ่เห็นแล้วจะบ่บังดากใส่ เออ เออ ใหญ่กว่าแข้ง ใหญ่กว่าแข้ง นี่คือเบิ่งสองมือนะ สองมือกำมันด้วยนะ อย่าไปบิดมาเด้อ ไปเห็นแนว ถ้าแม่ว่าคันเฮาเอาไว้สูง มันก็เป็นสูงหมากแตง เฮาเอาไว้ต่ำมันก็เริ่มเป็นแต่หมากต่ำ อะไร หมากมันนั่น คันเฮาไว้อยู่สูงมันก็ แถวนี้มันก็บ่เป็น มันก็เป็นเขตนี้ขึ้น เออ แนวมันนะ เออ เออ คันเฮาเอาไว้แถวต่ำนี่มันก็เริ่มเป็นแต่นี้ขึ้นไป เพิ่นว่า ผู้เฒ่าเพิ่นว่า เมื่อ ไปพี่น้องไป หมากถั่วอย่าเต้งเลย เอาอยู่เทิง ถั่วเทิงบ่ อ่ะ กำไว้ก็ลูก ปูนาข้างตัว มันกะจับมัน หัวปูมันนี่ มันเอามาเอาปูแม่ ตัวผู้แล้วเนี่ย มีงาม มันมีงามใหญ่เลยตัวผู้แล้วแหละ งามน้อยตัวแม่ มันก็มีงามน้อย มีสองงาม ครับ โทษเลย ได้หลายโลอยู่ได้เนี่ย ก็ไปขายก็ได้ได้ เอาลงมาลูก เอาลงมาลูก เออ ได้อยู่แล้วนี่ เบิดนี่ 20 บาท ไป โกโฮมพี่น้องเอ้ย เบิดนี่ 20 บาท เต็มถุงค่อยมาเนี่ย ค่อยเตี้ย เต็มถุง ค่อยเตี้ย ปลาก็แม่นหอยค่อยถือบ่ได้แล้วเฮ้ย มันหนัก ไว เสียแล้วได้สนะ ขาสั่น ขาสั่น บ่แห้งสำน้ำมง แห้งสำน้ำมงอยู่ เอ้ย แกงเห็ดมันสิคือแกงคั่ว มันก็ไข่อยู่ มันมาหำ น้ำพุ้นเจ้าก็สิไล่ลงเห็นแล้วนี่ ให้ผักขะแยง พี่น้องมาฮอดนี่ก็สิได้อำลาพาจากแล้วบัดนี้ พบกันคลิปหน้า ขอบคุณ ขอบคุณสุขุสุคน ขอบคุณหลายๆ พี่น้อง ขอบคุณทุกกำลังใจ ขอบคุณทุกคอมเมนต์พี่น้องเนาะ พบกันคลิปหน้าพี่น้อง สำหรับคลิปนี้ สบายดี